హలో అండి అందరికీ. మనకి కిచెన్‌లో యూజ్ అయ్యే టిప్స్ అయితే 30 డేస్ ఛాలెంజ్ అయితే తీసుకున్నాను. ప్రతిరోజు ఒక టిప్ అయితే వస్తుంది. అది ఖచ్చితంగా మనకి కిచెన్‌లో అయితే యూజ్ అవుతుంది. అలాగే నాతో పాటు మీరు కూడా మీకు తెలిసినది ఖచ్చితంగా కామెంట్ చేయండి. కిచెన్‌లోవి లైక్ ఏదైనా కూడా. అది ఖచ్చితంగా ఎవరికొకరికి తెలియకుండానే ఉంటుంది. మీరు పెట్టే కామెంట్ వాళ్ళకి ఖచ్చితంగా యూజ్ అవుతుంది. డే 1 ఈరోజు. మనము మినపప్పు అప్పుడప్పుడు నానబెట్టుకోవడం మర్చిపోతుంటాం కదా! అలాగే మనకి కొంచెం మినపప్పు త్వరగా నానాలంటే మనము మినపప్పులో హాట్ వాటర్ గాని పోసిగా నానబెట్టుకున్నామనుకో మనకి 4 అవర్స్‌లోనే పర్ఫెక్ట్‌గా అనేది నానిపోతుంది. తర్వాత మనం కుక్ చేసుకుంటే చాలా బాగుంటుంది. అలాగే వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి.